ভাই, জি। তুমার কিতা অইছে? ই ট্রেইনো এলান দিয়া দেখি বড় দুঃখে দিন যায়। আসসালামু আলাইকুম, ভালা আছইন আপনাইনতে? যাইতাম আছলাম ট্রেইনে, তুসকো মামার গাড়িয়ে শিলচর, মাঝ ঘাটালো আইয়া ট্রেইন পাংচার অইগেছে, বা দেখা। ট্রেইনর বুলে টাক্কা টাক্কা বুলে পাংচার অইগেছে। অউ দেখরায় নি আপনাইনতে, হে? চউখে দেখরায় নি? জানি না, কইতাম পারি না, ক্যামেরায় দেখার কিনা। আচ্ছা, যাও। তে ইটা মানে আপনাইনতে বেশ দেখতরায় পারতরায় না, যাই হোক, রৌদর সময় এমন কষ্টর মাঝে আইয়া পড়ছি, বুঝছো নি? আখতা আইয়া ট্রেইন পাংচার অইগেছে। এখন তো আমরার টার্গেট চেঞ্জ করা লাগবো, এখন গাড়িয়ে যাওয়া লাগবো। গাড়িয়ে না কইছিলাম আমি, বাড়িগ্রাম থাকি করিমগঞ্জ যাইমু কিনা? অউ আরেক দুখ। করিমগঞ্জ, তুসকু, বাড়িগ্রাম থাকি করিমগঞ্জ গাড়িয়ে যাইতে সময় অয় কিতা জানো নি? রাস্তার মাঝে বড় বড় গাত, আর চাইরো সাইডেদি মানুষ উবাত। কেউ বওয়াত, কেউ খাড়া, গাড়িয়ে লয় উবাত জাড়া। জাড়ার লগে খাইন দুষ, পরর নিন্দায় অইযাই আমরা সারা খুশ। তে ইতা পথেদি গাড়িয়ে যাবা অনে, আটিয়া যাবা বুলা। তে যাওয়া বাদ দেই আইজকু। তে আর আইজ আর যাওয়া বাদ দেই। এক কাম করি, বাড়িগ্রাম টাউন দেখাইলাই। বাড়িগ্রাম টাউন আপনাইনতে দেখবা নি? দেখলে লগে থাকইন। তে লগে থাকইন আপনাইন, আমরা দেখাইমু। নুরুল ভাই। জি ভাই, কও। আমরার তো আজকে কুনু ফায়দা অইলো না। হয় ভাই। আর উল্টা লস। মাঝ ঘাটালো আইয়া ট্রেইন পাংচার অইগেলো। হায় দুঃখ। তে অউ হিসাবে আমরার লসও থাকউক, ভিউয়ার্স অলরে থুড়া ফায়দা করি দিলাই। যেন তেন বাড়িগ্রাম দেখছইন না, সান্তানের বাড়িগ্রাম পয়লা স্টেশন দেখাও, বারোটাই দিন। তুমি দেখাও। তো দেখাইলাই খবরে। অউ দেখরা নি ভিউয়ার্স অকল আপনাইনতে, দূরই ট্রেইন লম্বা গাড়ি গেছে আরে, অউখান অইলো বাড়িগ্রামর নয়া স্টেশনর চিহ্ন। চিহ্ন, আর অউ সাইডে দেখা। অউ সাইডে দেখাই, অউ দেখাই নি ভাই, লগে নাইকল গাছ। আর অউ দেখো পার্টি ভাই, মানে ফটো উঠো উঠিতরা। বুঝছো না নি? আর অউ লগে আমরা, অউ আগে আছলো পুরনা স্টেশন অখানো, নয়া স্টেশন তো বাড়িগ্রামর এলাকা মানষে চিনে, যেন চিনে না, এখন বাড়িগ্রাম কুন জাগা ইখান? ইখান বুলে বাড়িগ্রাম, অউ বাড়িগ্রাম, অখান বাড়িগ্রাম। থুড়া বাদে বাড়িগ্রাম মাছ বাজার দেখাই নি, দেখো। মাছ বাজার। লগে থাকইন না। অউ যে লামাত যেখান দেখরা, ইখান কিতা? ইখান নি? ইখান অউ নু বইয়া ইয়ো গো, চা পাত্তি উত্তি খাইবার অইলো না খাইলে। দুধ ভাজা শুদ্ধ অইয়া। আচ্ছা, যাই হোক, লগে থাকবা, আবার দেখাইলাই। কিন্তু ভিউয়ার্স অকলে কেউ গালিয়াইবা আপনারা, ইটা দেখি। গালিও না বা, আমরা বাড়িগ্রাম দেখি, আর লোকাল প্রমোট করি। আর দেখইন, বিভিন্ন ইউটিউবার অকলে হিন্দিতে তান তানর জাগা প্রমোট করইন। আমরা কিতা প্রমোট করতাম না নি, আমরার জাগা ইটা করছাই। আপনাইনতে রিকমেন্ড করইন জানি কুন জাগাত গিয়া করতাম, আপনাইনতর জাগা গিয়া প্রমোট করমু। করমু, করমু। কিন্তু মানে কিছু মানুষ আছে, কমেন্টো কিন্তু গালিয়াইবা। গালিয়াইতা না, গালিয়াইতা না। গালিয়াইবা না। টেনশন লইও না। ঠিক আছে, লগে থাকউক্কা। প্রিয় ভিউয়ার্স, মনির ভাই দেখিয়ার বইয়া খালি কিতা ফুসিরটা, দেখিছইন, তানরে জিকাইছইন, তান কিতা অইছে? মনির ভাই, কিতা অইছে তুমার? আপনাইনতরে কইয়ার, ইলা স্টেশনো আইয়া ইলা সুন্দর তাওয়া বয়েল দেখিয়া ইতাত বইও না। ওই তো আমার হালত কিতা অইছে। ইয়া মালিক, ইতা সব লাল অইগেছে না নি? একটু সাবধান থাকবা আরে বইতে সময়। তে স্টেশনো এরকম আইলে, ইলা জাগা, সুন্দর জাগা দেখিয়া মনে মনে কইবা বই যাই। বেটায় নয়া রং দিছে না, বউত পুরনা রং, কিন্তু ডুপ্লিকেট রং দিছে, সারা কাপড় লাগি গেছে। আসলে মাত অইছে কিতা জানো, হেরান অইগেছি আটতে আটতে। আপনাইনতরে কইছলাম স্টেশন দেখাইয়া এরপরে বাজার দেখাইতাম। মাথা কাটাল আমার বাজার বাজি গেছে করে দিয়া। তো দুঃখ করিও না মনির ভাই, বুঝছো না নি? আমরা ভিউয়ার্সরে কিন্তু দেখাইমু। তে বাজারো যাই গেছিল। হয়। ভাইয়ে কইছলা আপনাইনতরে মাছ বাজার দেখাইতা। মাছ কিন্তু উঠিছে না, তে বাজার দেখাইলাইছো। বাজার দেখাইলাই। মনির ভাই, যাও। এটা ও দেখায় না, অর্থাৎ মাছ বয়, মাছ কিন্তু উঠিছে না, বুঝছো নি? আপনাইনতরে দেখাইছে, ও দেখো। চাচা অকলে মাছ লইয়া আইছে নি, দেখায় নি? মাছ এগুলো আমার থেকে বড়। ও, তুমি বড় বড় মাছের একটা জায়গা হইতো না, বুঝছো না নি? তো বাড়িগ্রামর মাছ বাজার। অই গেছে খানি মনির ভাই, বুঝছো নি? ওষুধ খাইলাম কম বল। ওই খানি মাছ। মনির ভাই, তুমি কিতা এখন সুঙ্গা না? বাঁশ, বাঁশ। বাঁশর ভিতরে তুমার জিও হারাইয়া সুঙ্গা, সুঙ্গা খাওয়া অয় না নি? মনির ভাই কইছে খাওয়াইতা না ই বছর। বিয়া করলে তখন হউর বাড়িত যাইবো। বাঁশ হামাইলে বুঝবায় ভাই, ও কথা বাঁশ। সুঙ্গা হামাইবো নি? দে লাড়া চিনি ছাড়া। চিনি ছাড়া। হ্যাঁ। এখন আমরা কুনবায় হামাইছি? এখন হামাইছি আমরা, এইগুলা আগে সিটি মার্কেট আছলো, এখন অইগেছে কাপড়ের মার্কেট। আচ্ছা, ওইলা মানষর বাইচ্চা না মুরগর বাইচ্চা গো? ওগুন দেখায়নি আপনাকে? মুরগ কুচকুচ করতা। তে জুরে মাতি। জুরে মাতিতাম নি? মাতিমু। ভিউয়ার্স অকল খারাপ পাইও না। আর ও দেখাইমু আপনাইনতরে, ও দেখো কদু লাউ, ইটারে কয় ফুলকপি, ও দেখায়নি ফুলকপি। ফুলকপি লইয়া বইছে। এরে হুকইন খাইতায় নি, এরে আপনাইনতে। ওই যে হুকইন। মনির ভাই খাইন না। এগু তো অইলো গিয়া তুমার মনে কয় ওটা তুমার পরে নি হুকইন। হ্যাঁ, আপনাইনতে নাম জানলে কইবা কমেন্টর মাধ্যমে, আমরা জানি না। জানি না, আলি দেখানিত আছি। অয়, অয়। আরেক কথা অইলো গিয়া, গরিবর ইউটিউব চ্যানেল এগু আছে, দেশি বুগার হুদা, আইবো টর্মা আইবো, পারলে সাবস্ক্রাইব করবা, আর পুরা তুমি সাপোর্ট করবা। তুলাইছি পুরা করবা, দেশি ব্লগার সুধা, ওগুত আপনাইনতে সাপোর্ট করবা। ওই গরিবর ও ভিউ অয় 100-150টা, বুঝছইন না নি, যদি পারইন তে বাড়াইয়া দিবা আরে। আর ও দেখাইয়ার আমরার কমলা ডিলার ভাই, তাইন আইছইন ভিউ লইয়া, উড়ি লইয়া আর বিচি লইয়া, লাগলে খাইবা আরে। কম দামে ভাই, গ্রামর তাইন মানে সুলভ মূল্যে দেয়। ও দেখউক্কা। কোনটা দাম বেশ কত? উড়ি কত করে? ও, খালি এখান নেও, 25 টাকা, 25 টাকা। খালি 25 টাকা খালি। টমেটো। লাল লাল টমেটো। আইবা তান গেছে ভাই, গ্রামর কেউ যদি দেখিয়া দেখো না, আইবা তান গেছ থাকি নিবা। ও, এটা অইলো আমরার হসপিটাল, অইলো বাইগ্রাম হসপিটাল। গিয়া দেখাইতে আমি। বাদ দেও আর। আর অতদিন দেখাই দিবি। আচ্ছা। লো না। লো না, হাতে বেদনা করে। তো না রে। আমরা তো আটিয়ার বাইগ্রামর টাউনর মাঝখান করতে পারি। আর ওখানে তো মাত কিতা জানে না। শরমও করে আর, বুঝছো না নি? তো বাইগ্রাম মানে গারু বাজার না নি, ওটার লাগিয়া। আমরা টাউন টাউন কইয়া টাউন নাই ভাই, কেন বাজার এখান। মানে সব দিন খোলা থাকে আর, ইলা মানে ফিক্সড বাজার কিচ্ছু নাই আর। সপ্তাহ 7 দিন বাজার আর। আগে গিয়ে দেখাই দেয়। ভাই, ও দেখইন, ভিউয়ার ফলো দেখো, মানে ফল মার্কেট আমরা ভাই, আমরা। ফল মার্কেট করে না, সারা ভালো যাইতো। অনো আছে বেশি। ও দেখো, অনো আছে, ও দেখো, ও দেখো। বুঝছো না নি? তো বর্তমানে আমরা মেইন রোডো আই গেছি আর কি। মাঝখানো বাদ দিলাইছলাম ভিডিও করা, বুঝছো না নি? চিন পরিচয় মানুষ, তাইন তাইন কয়, ও দেখো। কুন্দা আগলে বাত মিলে না, নয়া খবর হাজির হয়েছে, আমরা পাগল হয়ে গেছি, কোন জানি কমেন্টর মাধ্যমে। আমরা যেন, আমরা লোকেল ওটা যেন প্রমোশন করি, যেন বুঝরা না। আমরা ইকবাল ভাইর দোকানো আইছি পান খাওয়াত, তো পান খাই না, আমরা চকলেট খাইলি। ইকবাল ভাই মুখ দেখাও না, এরা লুকাই না, সুন্দর বুয়া লাগে, তাই মুখ লুকাইতা, বুঝছইন না? এ সুন্দর মানুষ। বারোগ্রাম আসলে ওয়া দিরা, মানে আমরা কম বয়সী হোক আর বড় বয়সী হোক, প্রায় মানুষে আইয়া মানে জোয়ান বুড়া জোয়ান সবাই পান চান খাইন বারোগ্রাম। কারণ ইনো পান খুব মানে ভালা হয় আর কি। নিজে খাই না অবশ্য, মাঝে মাঝে আইয়া পান খাইও দোকানো। মানে এখানে ইকবালর দোকান আর কি, জানি? ও, ইকবাল ভাইর দোকান। ও, তানরে তো চিনইন সবে, এটা বালা ফার্স্ট ক্লাস পান বানায়। বর্তমানে আমি আর মঞ্জু ভাই আছি রাজা মেডিকেলো, সুলভ মূল্যে ঔষধ পাওয়া যায়। লাগলে নিবা, কোনো প্রমোশন ভিডিও নাই আর। কইয়া দিয়া যাবে। অবশ্য রাজা মেডিকেল অবশ্য ছোট বড় বুড়া জোয়ান সারারও জানা, আর বেশিরভাগ বেটিন্তর জানা, কারণ গুলজার হোসেন স্যার এখানো আইন, আরো কে কে আইন, বাচ্চারা ডাক্তারও আইন, স্কিনর ডাক্তার আইন। মেডিকেল সবগুলা ডাক্তার এখানে পাওয়া যায়। তো বাইগ্রামর লোকাল যারা আইন, এখান তো পপুলার আমাদের মেডিকেল মানে pharmacy. CCTV camera লাগাই আছে, মনির ভাই বড় দেখা যায়। ও, পুরা আমার পুরা ছবি দেখা যায়। পুরা। এখানে স্পেশালিস্ট ডাক্তার অকল, কে কে ডাক্তার আনতে নাম কইবা একটু? Doctor Gulzar Hossain, child specialist, doctor M A Hasan, dentist, আর আছে ডক্টর এস রায়, মেডিসিন আর স্কিনর লাগি স্পেশালি, আর অন্যান্য আরও ডাক্তার অকল আছইন, বিভিন্ন ডাক্তার অকল আছইন, যে কোনো সময় ইমার্জেন্সি তো ইয়ে করা যায়। তো আপনাইনতে হুনছইন কতজন ডাক্তার আছইন এখানে, সবউ আইন। আর ইমার্জেন্সি মনে করো হওয়া যায় না। আচ্ছা, ঠিক আছে, আর লগে থাকবা আপনি। আমরা লোকাল দোকান সবে সাপোর্ট দিবা, ব্যবসা করে কিনবা। ও ফোন নাম্বার আছে, আপনারা দেখতে পারবা। নাম্বার কইয়া যাই আমি, 9954222325। আর প্রিয় ভিউয়ার্স, অইলো গিয়া গ্রামীণ ব্যাংক, আপনারা দেখতে পারবা ওখানে। আর ও সামনে পাইলা গিয়া ইয়ো পোস্ট অফিস, গাড়ির হসাইটো আর পোস্ট অফিস। তা আজকে অতখানো থাকক, বাইগ্রামর আধাখান আপনাইনতরে দেখাই দিছি, আরক দিন দেখাইমু, আরক ভিডিও করলে আধা, আরো আধাখান। তৈরি আর দেখার লাগিয়া thank you সবরে। চ্যানেলটা সাবস্ক্রাইব করবা, লাইক করবা, শেয়ার করবা, আর বাইরে সাপোর্ট দিবা।